ศจากคุณธรรมศีลธรรมนั้น ไปตี้ไหนก็มีก้าคนเกลียดคนชัง คนบ่ชอบหน้าชอบต๋า ก่อนตี้จะได้นำเอารายก๋านนี้ออกมาเสนอหื้อปี้น้องตังหลายฟังนั้น จะได้นำปากั๋นไหว้พระ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับปี้น้องวงศาคณาญาติก่อน พร้อมใจ๋กั๋นไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม แล้วต่อไปจะได้ฟังพระธรรมในทางพระพุทธศาสนา ท่านด็อกเตอร์ไสว รองเจ้าคณะอำเภอเมือง เจ้าอาวาสวัดฝายหิน วัดฝายหินนี่มีประวัติ มีครูบาเจ้าองค์นึ่ง ฮู้เสียงนกเสียงหนู เกือบถ้าจะเป๋นพระอรหันต์แล้ว จื้อพระอภัยสารทะ คนเลื่องลือ คนอวดอ้างกั๋น แต่งกำสวดตี้เรียกว่ามงคล 38 ตี้วัดฝายหินนี่มีบัณฑิต มีนักปราชญ์อยู่ แต่งมงคล 38 ในอดีตคนเลื่องลือ จ๋นปัจจุบันนี้คนตี้อยู่ต่างประเทศตี้นับถือพุทธศาสนา ก็ปากั๋นมาเจียงใหม่ มาไหว้มาสา อนุสาวรีย์ของพระอภัยสารถะ ครูบาเขาฮ้องครูบาหลวง ได้ยินข่าวเปิ้นอู้ว่า ฟังว่า นกตกน้ำบ่อขึ้นบ่ได้ ครูบาอยู่ในกุฏิ ฮ้องเณรน้อย ทั้งๆ ตี้บ่ได้ไปหัน เณรน้อย มานี่ก่อน ไปเอานกออกน้ำบ่อไป มันตกน้ำบ่อ เณรน้อยปากั๋นไปผ่อ เป๋นแต๊ นกตกน้ำบ่อนั้น แล้วก็ฮู้เสียงนกเสียงหนูตวย เกยได้ยินข่าวว่า มีก๋องแก่นนึ่งเป๋นก๋องวัดต้าลุกเนี่ย ต้าลุกต้าเดื่อเนี่ย เมื่อค่ำมาเปิ้นตี๋กั๋น บ่ใจ้มีเครื่องกระจายเสียงอย่างบ่าเดี่ยว ครูบาก็นั่งฟัง โอ้ ก๋องเสียงนี้ม่วน เลยใจ๊หื้อปู่จ๋ารย์กับแก่วัด ไปยืมก๋องวัดต้าลุกเนี่ย สักวันสองวัน มีกิ๋นมีตานอย่างก๋องแก่นนี้มันม่วน ฟังแล้วมันม่วน ทั้งๆ ตี้อยู่บนปู๊นน่ะ อยู่บนวัดฝายหินปู๊น ก็ฮู้ว่าเป๋นก๋องวัดต้าลุก อัศจรรย์เกิดขึ้นหลายอย่างกับครูบาเจ้าต๋นนี้ วัดฝายหินนี่ แล้วก็ต้านด็อกเตอร์มหาไสวนี่ก็อยู่วัดหั้นน่ะ วัดฝายหินหั้นน่ะ ตึงวันตึงวันนี่สอนมหาวิทยาลัย เปิ้นอวดเน่อ อวดว่าศรัทธาตี้ฟังเนี่ยมีความกล้า มีความสามารถ โทรศัพท์เข้ามาวุ่นวุ่นวุ่น ก็เป๋นตี้อภิรมย์จมจื้นยินดีตวย ตุ๊ลุงก็ดีใจ๋ตวย ได้หันลูกหันหลาน หันป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย มีความสามารถตี้เก่งกล้าสามารถ บ่ว่าใก้ บ่ว่าไก๋ ได้นำเอาเรื่องพระเตวทัตมาเสนอ ได้ความกระจ่างแจ้งว่าเตวทัตนี่บ่ใจ้บ่ดี เป๋นตึงลูกมหากษัตริย์ เป๋นลูกของพระเจ้าสุปพุทธะ ตี้มันบ่ดีนั้นก็คือเฉพาะพระพุทธเจ้าบ่ดาย เฉพาะพระพุทธเจ้าองค์เดียวบ่ดาย แต่กับคนอื่นนั้นดี ดีมากทีเดียว มันเป๋นศัตรูกั๋น โบราณเปิ้นว่า บ่มีมารสมปานบ่แก่ คนหยังก็ คนชั่วบ่มี คนบาปบ่มี คนดีบ่ได้ห่อนึ่ง ไอ้อย่างทำนองเนี้ย มันเป๋นของตี้มันมาแก้งกั๋น แต่แล้วจั่งใดก็จ้างเต๊อะ มันก็ตึงผิดอยู่หั้นแล้ว โอกาสตี้จะชนะนี่มันตึงบ่มี สอนว่าเฮาพยายามจะไปเบียดเบียนคนอื่น รังแกคนอื่น อิจฉาต๋าร้อนคนอื่น เหมือนกับนิทานนิยายตี้ว่า ปู่เศรษฐี จังย่าผ้าขาว จังแม่ชี เศรษฐีก็เอาลูกไปฝากไว้กับตุ๊เจ้า จ๋นเฮียนจ๋นได้บวชเป๋นสามเณร แต่ว่าเศรษฐีนั้นอยู่บ่ไก๋บ่ใก้วัด ก๋านหันแม่ชีไปบิณฑบาตก็จัง หาวิธีตี้จะก๋ำจัดแม่ชี คืออู้ซื่อๆ ว่าฆ่าอี้เต๊อะ วันนึ่งเศรษฐีจะฆ่าแม่ชี ฆ่าไก่แล้วก็แป๋งห่อนึ่ง เอายาพิษเข้าใส่ เปื้อหื้อแม่ชีกิ๋นแล้วต๋าย ขวางหูขวางต๋า เอายาพิษเข้าใส่แล้ว เมื่อเจ๊าแม่ชีก็ไปบิณฑบาต เศรษฐีซึ่งบ่เกยใส่บาตรสักเตื้อ ก็เอาข้าวกับห่อนึ่งใส่บาตร แป๋งห่อใหญ่เป๋นพิเศษ แม่ชีก๋ายหน้าบ้านไปก็นิมนต์แม่ชีมาฮับบิณฑบาต แม่ชีก็ฮับเอาข้าวกับห่อนึ่งจิ๊นไก่ แล้วก็ไปบ้านอื่นแถม กลับมา มาแผวอาบน้ำชำระก๋ายแล้วจะกิ๋นข้าวเมื่อเจ๊า ไปหันใส่บาตรมีห่อนึ่ง โอ้ ห่อนึ่งห่อใหญ่ห่อหลวง เอ๊ะ จะกิ๋นจาตินี้ก็หมดจาตินี้ เอาไปตานดีกว่าฮะ กิ๋นข้าวเสร็จแล้วก็เอาห่อนึ่งไปตานหื้อตุ๊หลวง หื้อเจ้าอาวาส เจ้าอาวาสกิ๋นข้าวแล้วฉันแล้ว เปิ้นฉันมื้อเดียว ก็เลยบอกว่า เออ ลูกเหย เณรเหย พระต๋นใด เณรต๋นใด บ่ได้กิ๋นข้าวเตื้อ มานี่ก่อนเน่อ มาเอาอาหารนี่ไป เนี่ย ต ตุ๊หลวงมันหูกว้างต๋ากว้าง อินดูลูกศิษย์ลูกหา ตี้บ่ได้ฉันเจ๊า บ่ได้กิ๋นข้าวงาย ปรากฏว่า เณรน้อยลูกเศรษฐีคนนั้นมันลุกขวายเหลือเปิ้น มาเอาห่อนึ่งไปกิ๋น กิ๋นได้เก้ากำ 10 กำ น้ำลายออกปาก ฟุ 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 เผื่อไปฮ้องเศรษฐีมา เณรเป๋นอะหยังฮู้ น้ำลายออกปากไปผ่อ โอ้ เป๋นห่อนึ่งตั๋วเก่า ตี้เอาใส่บาตรหื้อแม่ชี แม่ชีเอาไปถวายเจ้าอาวาส เจ้าอาวาสเอาหื้อเณรแถม ฆ่าลูกตั๋วเก่า พุทธภาษิตบทนี้กล่าวว่า ทุกขโต ทุกขฐานัง ทุกขโต ทุกขฐานัง แปลว่าให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตน อย่างใดก็ต๋ามเต๊อะ จะมาถึงต๋นสักวัน หื้อเว้นจากก๋านหื้อตุ๊กข์แก่คนอื่น หื้อแต่ของดีๆ แก่คนอื่น ของบ่ดีจะไปหื้อ กรณีเช่นตี้ได้ยินข่าวว่าตี้กาดพะยอม เอาแก๋งตะวาแล้ว เอามาขายตี้ต้นกาดต้นขยอม สามเณรน้อย เป๋นชาวเขาชาวดอย ลุกจากวัดโสดาปู้นมา มาฮับบิณฑบาต เปิ้นซื้อเข้าใส่ กิ๋นแล้วเอาไปลุต๊องกั๋น หมู่จ๋ำพวกเนี้ย หมู่ใส่บาตรแต๊บ่มีเจตนา บ่เป๋นหยัง หมู่เจตนาตี้เอาแก๋งบูดมาขายนั้น นั่นแหละจะถึงตั๋วสักวันนึ่ง ดีบ่ดีไปเจอลูกตั๋วเก่าก็ได้ จะไปกึ๊ดร้ายใส่ใผ เมื่อตะวานี้ตุ๊ลุงได้อู้กับท่านด็อกเตอร์ ในสมัยเมื่อพระพุทธเจ้ามีจีวิตอยู่ เตวทัตก็มีก๋ำลังสะสมพระภิกษุ เพราะเหาะเหินเดินอากาศได้ มีลูกศิษย์ลูกหานัก แล้วก็มีอำนาจตวย ได้เสนอหื้อพระพุทธเจ้าว่า ตุ๊เจ้าอยู่ในศาสนานี้สมควรจะทำอย่างนี้ หื้อพระพุทธเจ้าออกข้อบังคับเลย นึ่ง ภิกษุควรอยู่ป่าตลอดชีวิต สอง ภิกษุควรเที่ยวบิณฑบาตตลอดชีวิต สาม ภิกษุควรถือผ้าบังสุกุลตลอดชีวิต สี่ ภิกษุควรอยู่โคนต้นไม้ตลอดชีวิต ห้า ภิกษุไม่ควรฉันปลาและเนื้อตลอดชีวิต ข้อบัญญัติห้าอย่าง เสนอหื้อพระพุทธเจ้า พระพุทธเจ้ามาอ่านข้อเสนอห้าอย่างของเตวทัตตึงหมดนี้ ก็เลยตอบไปว่าไม่สามารถที่จะทำได้ เพราะบุคคลเราไม่เหมือนกัน มีชีวิตความเป็นอยู่ไม่เหมือนกัน แล้วอธิบายข้อเรื่องตี้พระเตวทัตทูลขอห้าอย่างนี้ หื้อฟังว่าภิกษุควรอยู่ป่าตลอดชีวิตนั้น มันเป๋นไปบ่ได้ เพราะว่าบางทีมีผู้ศรัทธาเลื่อมใส สร้างวัดหื้ออยู่ สร้างกุฏิหื้ออยู่ เป๋นเจ้าภาพสร้างอุโบสถ สร้างก๋ำแปง สร้างศาลาหื้อ เมื่อมีเจ้าศรัทธาแล้วเฮาบ่สนองเจ้าศรัทธา จะทำหื้อศรัทธานั้นตกลงไป ฮับบ่ได้ข้อนี้ เพราะมีศรัทธาอยู่แล้ว จ๋ำเป๋นต้องฮับ ใผใค่อยู่ก็อยู่ในป่า เพราะฉะนั้นจะมีตุ๊เจ้าไปอยู่ในแพะในป่ากั๋น นี่เวลานี้ตางรัฐบาลตางทหารก็พลอยเดือดร้อนไปตวย บางตี้เป๋นป่าสงวน ว่าในวัดในวาก็ไปอยู่ ตุ๊เจ้าก็ไปชอบไปอยู่ในป่า บ่ว่าป่าตี้ไหน ฮู้ข่าวก็ปากั๋นไปอยู่หั้น เดือดร้อน เอาเข้า เอาเข้า เมื่อหัวทีนี่ขอจ้ำขอจอดปฏิบัติธรรม เมินเข้า เมินเข้า ศรัทธาเลื่อมใส แป๋งฮั้ว แป๋งก๋ำแปงแวดเอาเหีย ทั้งๆ ตี้กฎหมายกับศีลธรรมมันคนละเรื่อง พระเตวทัตว่าอย่างอี้ แต่ว่าตุ๊เจ้าเฮาก็ยังฝืนไปอยู่อยู่ก็มี แล้วก็เดือดร้อนกับกฎหมายบ้านกฎหมายเมือง เพราะฉะนั้นฮับบ่ได้ข้อนี้ หื้ออยู่ป่าตลอดชีวิต สอง ควรเที่ยวบิณฑบาตตลอดชีวิต อันนี้ก็อย่างเดียวกั๋น ฮับบ่ได้ ตุ๊เจ้าเฒ่า ตุ๊เจ้าแก่ ตุ๊เจ้าอาพาธอย่างอี้ ไปบ่ได้ ก็ไปวางกฎวางเกณฑ์อย่างอี้บ่ได้ เพราะว่าตุ๊เจ้าเฒ่า ตุ๊เจ้าแก่ ตุ๊เจ้าอาพาธไปบ่ได้ และจะเอากฎนี้ไปบังคับ มันจะเดือดร้อนมลุน นี่นับได้นับตั้งกฎตั้งเกณฑ์บ่ได้ พระพุทธเจ้าบ่ฮับ สาม ภิกษุควรถือผ้าบังสุกุลตลอดชีวิต อดเอาเน่อ ป้อออกแม่ออกเน่อ มันเป๋นหวัดอย่างเงี้ย จะไปเบื่อไปหน่ายเต๊อะเน่อ มันบ่ใค่เป๋น มันเป๋นคนเดียวมัน เยียะบ่ได้ ถือผ้าบังสุกุลตลอดชีวิต บางทีเปิ้นมาตอดผ้าป่ากา ตอดกฐินกา อะหยังหมู่เนี้ย บางทีไปเซาะละบางประเทศเปิ้นบ่มี เปิ้นนับถือศาสนาอื่น มันมีผ้าบังสุกุล ก็ฮับบ่ได้ บ่ใจ้แกล้งเตวทัต แล้วก็ข้อตี้สี่ว่า ควรอยู่โคนต้นไม้ตลอดชีวิต ถ้าเปิ้นสร้างวัดสร้างวาหื้อตาน เฮาก็จ๋ำเป๋นอยู่ในวัดในวา ไปอยู่ใต้ต้นไม้ก็ลำบาก หน้าฟ้าหน้าฝนมา พระสงฆ์บำเพ็ญตบะ บำเพ็ญนั่งภาวนา บำเพ็ญภาวนา สูดโงโกฮ้อง มันก็ลำบาก อยู่ต้นไม้ตลอดชีวิตก็บ่ได้ แล้วข้อตี้ห้า ภิกษุบ่ควรฉันป๋าและฉันเนื้อ คือหมายความว่า ห้ามอีกอะ บ่ควรก็ห้ามนั่นน่ะ บ่หื้อกิ๋นป๋า บ่หื้อกิ๋นจิ๊น พุทธเจ้าก็ห้ามบ่ได้ เพราะอนุโลมต๋ามป้อออกศรัทธาตี้เปิ้นนิมนต์หื้อกิ๋นหื้อฉัน เอามาใส่บาตรหื้อ จะหื้อ บ่หื้อกิ๋นจิ๊นกิ๋นป๋าตลอดชีวิตมันเป๋นไปบ่ได้ เพราะตุ๊เจ้านี้ ก๋านเลี้ยงชีวิตของตั๋วเองเนื่องด้วยผู้อื่น เราควรทำตั๋วให้เขาเลี้ยงง่าย บ่สร้างความเดือดร้อนหื้อใผ พระสงฆ์พระเจ้า พระสงฆ์พระเจ้าตี้ดีๆ แต๊ๆ เนี่ย บ่สร้างความเดือดร้อนหื้อใผ บ่หื้อใผได้วุ่นวะวุ่นวายตวย อยู่ต๋ามศีลกิ๋นต๋ามธรรม ต๋ามมีต๋ามเกิด บ่ได้เบียดเบียนใผหื้อเดือดร้อน อันนี้หมายถึงพระสงฆ์ตี้ดีๆ พระสงฆ์ตี้บ่ดีเนี่ยอาจจะมี บุตรไปขอหั้นขอนี่กับศรัทธาป้อออกแม่ออก บ่หื้อก็รำคาญ หื้อไปก็จะบ่ได้บุญหยัง เพราะว่าบ่มีเจตนา หมู่นี้เป๋นต้น ด้วยอาศัยเหตุนี้พระพุทธเจ้าจึงบ่ฮับกำของพระเตวทัต และโปรดเข้าใจ๋ว่าเป๋นศัตรูเฉพาะพระพุทธเจ้าองค์เดียวเต้าอั้น องค์อื่นบ่เป๋นหยัง เป๋นลูกของพระเจ้าฟ้ามหากษัตริย์ คือพระเจ้าสุปพุทธะ มีลูกสองคน สุปพุทธะนี่ มีนางยโสธรา หรือปิมปา มเหสีของเจ้าชายสิทธัตถะ แล้วก็มีเตวทัตเนี่ย เกิดมาจาติใดเป๋นศัตรูกั๋น อันนี้ก็เป๋นคติธรรมสอนหื้อหมู่เฮาตังหลายได้กึ๊ดว่า คนใดเป๋นศัตรูเฮา เพราะได้อานัตสัญญากั๋นไว้ในจาติใดบ่ฮู้ มาปะมาปบกับเฮา เวลาเนี้ย อยู่ตี้ไหนก็เป๋นศัตรูแกล้งกั๋น หาหนตางบั่นทอนกั๋น หื้อเฮาได้อโหสิหื้อเหียในจาตินี้ บ่ว่าจาใด บางทีลูกเป๋นศัตรูกับป้อกับแม่ก็มี พระเณรในวัดเป๋นศัตรูกับเจ้าอาวาสก็มี มันตึงมาแกล้งมาแย่งกั๋น เฮาหื้อมันเป๋นธรรมชาติกั๋น เพราะเฮาบ่ได้ตั้งอกตั้งใจ๋หยังจะมาเป๋นศัตรูกับเขา อยู่ๆ มาก็มาเป๋นศัตรูกับเฮา เฮาก็แผ่เมตต๋าหื้อเขาไปเหีย อันนี้จื้อว่าเรื่องของเตวทัต ตุ๊ลุงได้นำเสนอหื้อปี้น้องตังหลายได้ฟัง ก็ปะกั๋นแถมใหม่เน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้นกู้คู่กู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง